ఓకే, ఎదురుగా ఉన్నటువంటి సంఘం, అదేవిధంగా స్టేజ్ పైన ఉన్నటువంటి సేవకులు, పెద్దలు, మీరందరూ కూడా గమనించండి. ఇక్కడ ఉన్నటువంటి యవ్వనస్తులైనటువంటి ఇద్దరు బిడ్డలు, మండంగి సమూయేల్, అదేవిధంగా నిమ్మక సునీల, వీరిద్దరు కూడా పరిశుద్ధ వివాహ వ్యవస్థ ద్వారా వీరిరువురు భార్యాభర్తలుగా మారటానికి సంకల్పించి ఇరు గ్రామాలు, ఇరు సంఘాల వారి యొక్క అనుమతితో మన ఎదుట వీరు ఈ రోజున ఉన్నారు. జాగ్రత్తగా వినండి. వీరిద్దరూ పెళ్లి చేసుకోవడానికి వీల్లేదు, మీరు ఎలా పెళ్లి చేస్తారు, వారు పెళ్లి చేసుకోవడానికి అర్హులు కాదు అని మీకెవరికైనా ఏదైనా ఒక ఫిర్యాదు ఉంటే, ఆ ఫిర్యాదు కూడా ఊరికనే కాదు, దానికి తగినటువంటి రుజువులుంటే మీరు నా ఎదురికి తీసుకొని రావచ్చు. లేదా ఇంకెప్పటికీ కూడా మీరు అబ్జెక్షన్ పెట్టకూడదు. నా మాట మీకు అర్థమైంది అనుకుంటాను కదా? ఓకే, ఎవ్వరికి అబ్జెక్షన్ లేదని నాకు అర్థమైంది. చాలా మంచిది. ఇప్పుడు మీరిద్దరికీ కూడా నేను అడుగుతున్నాను, ఇక్కడ ఎదురుగా ఉన్నటువంటి పెద్దలకి, గ్రామస్తులకి, సంఘస్థులకి, సేవకులకి అందరికీ కూడా అడిగాం. మీ ఇద్దరిలో కూడా ఒకవేళ ఇలా ఒకరికొకరు వివాహం చేసుకోకూడదని కానీ, లేదంటే మమ్మల్ని బలవంతంగా పెళ్లి చేస్తున్నారని కానీ, మీ ఇద్దరిలో ఎవరికైనా ఏమైనా ఆటంకం ఉంటే ఆ ఆటంకాన్ని ఒకవేళ ఇప్పుడే చెప్పండి. శామ్యూల్ గారు, మీకేమైనా ఆటంకం ఉందా? లేదు సార్. ఓకే, ఒకసారి సునీల్కి ఇవ్వండి. అమ్మ సునీల, నీకేమైనా ఆటంకం ఉందా? ఏం ఆటంకం లేదు. ఓకే, మంచిది. వీరిద్దరూ పెళ్లి చేసుకోవడానికి మీకు ఆటంకం లేదు, వీళ్ళకు కూడా ఆటంకం లేదు. మరి నాకెందుకు ఆటంకం? నాకు కూడా ఏ ఆటంకం లేదు. సో వీలైనంత తొందరగానే కార్యక్రమాల్లోనికి నేను తీసుకుని వెళ్తాను. శామ్యూల్, నేను ఇప్పుడు చెప్తున్నటువంటి మాటలు జాగ్రత్తగా విని నాకు సమాధానం చెప్పండి. పెళ్లి కుమారుడు పక్కన నిల్చున్నారు కదా అమ్మ, అప్పుడప్పుడు మీ అవసరం కూడా ఉంటుంది, పిలుస్తాను. ఓకే, నేను అంటే చెప్తాను, విని నాకు సమాధానం చెప్పండి. దేవుని నిర్ణయం చొప్పున పరిశుద్ధ వివాహ స్థితిలో కూడి ఉండుటకు ఈ సునీల అనేటువంటి స్త్రీని నీ భార్యగా చేసుకొని ఈమెను మాత్రమే ప్రేమించి, ఆదరించి, ఘనపరిచి, వ్యాధి అందును ఆరోగ్యమందును ఈ సునీలను కాపాడి, ఇతరులను ఎవరిని కూడా నీ జీవితంలోనికి ఆహ్వానించకుండా మీరిద్దరూ బ్రతికే కాలమంతా ఈ సునీలకే భర్తవై ఉంటావా? భర్తగా ఉంటాను. వెరీ గుడ్ అమ్మా. ఇప్పుడు సునీల, నువ్వు కూడా వినమ్మా జాగ్రత్తగా. దేవుని నిర్ణయం చొప్పున పరిశుద్ధ వివాహ స్థితిలో కూడి ఉండుటకు ఈ శామ్యూల్ని నీ భర్తగా చేసుకొని, ఈ శామ్యూల్కి మాత్రమే లోబడి, ఈయనను ప్రేమించి, ఆదరించి, ఘనపరిచి, వ్యాధి అందును ఆరోగ్యమందును ఈయనను కాపాడి, ఇతరులను ఎవరిని కూడా నీ జీవితంలోనికి నువ్వు ఆహ్వానించకుండా శామ్యూల్కి మాత్రమే భార్యవై ఉంటావా? వెరీ గుడ్, చాలా చక్కని సమాధానాలు విన్నాం. ఇప్పుడు మీరిద్దరు ఇలా ఉంటుండగా, ఇప్పుడు అమ్మాయిని తను చూశాడు, కానీ మనం ఎవరం కూడా చూడలేదు. ఒకవేళ ఆయన కూడా ఒకవేళ ముసుగేసి ఉన్నారు కాబట్టి అమ్మాయి మారిపోయిందేమో అన్నటువంటి డౌట్ కూడా ఉండొచ్చు, మనకు కూడా ఉండొచ్చు. సో అమ్మాయిని మనందరికీ కూడా పరిచయం చేస్తాడు, ఆయనకి మాత్రమే హక్కు ఉంది. బాబు శామ్యూల్, అమ్మాయి తాలూకా ముసుగు తొలగించి, అది సంతోషమైతే మనం అందరం కూడా చప్పట్లు కొడదాం. పరిచయం కదా సార్, పరిచయం కాబట్టి ఎదురుగానే ఉంచాను. ఓకే ఓకే, చప్పట్లు కొడదాం మనం. ఓకే, ముసుగు తీసినప్పుడు మీ వైపు చూపిస్తాం. ఓకే ఓకే ఓకే, చప్పట్లు కొడదాం, అందరూ చప్పట్లు కొడదాం. సంతోషమే కదా, చప్పట్లు కొడదాం. ఎక్కడెక్కడో పుట్టి, ఎక్కడెక్కడో పెరిగి, ఎక్కడెక్కడో పుట్టి, ఎక్కడెక్కడో పెరిగి, చక్కనైన జంటగా ఇద్దరు కథలు నెరిలో సంకల్పం సృష్టిలో విచిత్రం. దేవుని సంకల్పం
సహజమైనటువంటి అంశమే. కారణం ఏంటంటే చాలా పెళ్ళిళ్ళు తల్లిదండ్రులు తెలియకుండానే జరిగిపోతున్నాయి. అందుకే తర్వాత చాలా సమస్యలు వస్తున్నాయి. మరి ఆ సమస్య లేకుండా నేను కొన్ని ప్రశ్నలు అడుగుతాను. అమ్మ మీరు నిల్చోండి ఒకసారి. తర్వాత పెళ్లి కొడుకు తాలూకు అన్నయ్య మీరు కూడా నిల్చోండి. మీరిద్దరు నిలబడండి. అమ్మ, సునీలని మీ కోడలుగా చేసుకోవడం మీకు ఇష్టమేనా? మైక్లో చెప్పండి. ఓకే, ఇప్పుడు బ్రదర్ మీరు అంటే సునీలని మీ ఇంటి కోడలుగా తెచ్చుకోవడం అంటే మరదలే కానీ మీ ఇంటి కోడలు అవుతుంది కాబట్టి తన కోడలుగా తెచ్చుకోవడం మీకు ఇష్టమేనా? ఇష్టమే. ఓకే, మీరు కూర్చోండి, మళ్ళీ పిలుస్తాను. అమ్మ మీరు నిల్చోండి. వెంకట్రావు గారు, శామ్యూయల్ని మీ అల్లుడుగా చేసుకోవడం మీకు ఇష్టమేనా? ఇష్టమే సార్. ఓకే అమ్మ, శామ్యూయల్ని మీ అల్లుడుగా చేసుకోవడం మీకు ఇష్టమేనమ్మా? ఏ ఇబ్బంది లేదు. ఓకే రైట్. ఇప్పుడు మీరు నిల్చోండి. ఇప్పుడు మీరు ఏం చేస్తారు అని అంటే రండి, ఇటువైపు రండి. మీరు ఇటు రండి. మీరు ఇటువైపు రండి. మీరు ఎక్కడ ఉండండి. మీరు అబ్బాయి తాలూకా చేతిని ఇలా పట్టుకోండి. అమ్మ మీరు మీ అన్నయ్య మీరు ఇలా పట్టుకోండి. మీరు ఏం చేస్తారంటే అమ్మాయి తాలూకా కుడి చేతిని ఇలా పట్టుకొని మీరిద్దరు కలిసి కుడి చేయండి. కుడి చేయి ఆ కుడి చేతిలో పెట్టండి. మీరిద్దరు పట్టుకోండి, మీరిద్దరు కూడా. ఓకే చూడండి. మీరు ఓకే అంటే మేము ఊహించలేని కార్యములు దేవుడు జరిగించినాడు. ఇప్పుడు మీరు నా వెనకాల మీరు చెప్తుండండి. ఒక పని చేయండి, మీరు ఎదురెదురుగా నిలబడాలి. ఎదురెదురుగా నిలబడాలి. అలా చేతులు పట్టుకోండి. మీరు ఒకరి వైపు నా వైపు ఇవ్వాలి. ఓకేనా? నీ కళ్ళు మాత్రం ఆమె చూస్తుండాలి. నేను వెనక్కి వెళ్ళిపోతాను. ఓకేనా? నీ చెవులు నాకు ఇవ్వాలి. నీ కళ్ళు ఎటువైపు? అమ్మాయి వైపు ఉండాలి. ఓకేనా? పొరపాటును చూడకపోతే మళ్ళీ చెప్పేస్తాను. శామ్యూయల్ అనే నేను, సునీల అను నిన్ను, ఇది మొదలుకొని మన జీవితాంతం వరకు దేవుని పరిశుద్ధ నిర్ణయము చొప్పున మేలుకైనను కీడుకైనను కలిమికైనను లేమికైనను వ్యాధి అందును ఆరోగ్యమందును నిన్ను ప్రేమించి సంరక్షించుటకై నా భార్యనుగా అంగీకరిస్తున్నాను. ఇలాగు జరిగిస్తానని దేవుని ఎదుట ప్రమాణము చేయుచున్నాను. చూడాలి. ఓకేనా? అబ్బాయి వైపు చూస్తూ నా మాటలు విను చాలు. నా మాటలు విని చెప్పు. సునీల అను నేను, శామ్యూయల్ అను నిన్ను, ఇది మొదలుకొని మన జీవితాంతం వరకు దేవుని పరిశుద్ధ నిర్ణయము చొప్పున మేలుకైనను కీడుకైనను కలిమికైనను లేమికైనను వ్యాధి అందును ఆరోగ్యమందును నీకు లోబడి నిన్ను ప్రేమించి సంరక్షించుటకై నా భర్తనుగా చేసుకొనుచున్నాను. ఈలాగు జరిగిస్తానని దేవుని ఎదుట ప్రమాణము చేయుచున్నాను. దంపతులను దీవించగా బంధువులు విచ్చేసినారు. ఘనమైన కార్యము తిలకించగా ఆత్మీయులే వచ్చి ప్రార్థన చేసుకున్నాండి. సకలాధికారి నమ్ముతుడా
మిక్కిలిగా దేవుడు ఏర్పరచినది. ఓకే సునీల్, ఓకే కట్టిన తర్వాత అప్పుడు ఫోటోకి ఇస్తారండి. నేను చెప్పినటువంటి మాట నా వెనకాల చెప్పండి. నిత్య నమ్మకమునకును నిత్య నమ్మకమును స్థిరమైన ప్రేమకును సూచనగా ఈ మంగళ సూత్రమును నీకు ధరింపజేయుచున్నాను. మరియు నా శరీరముతో నిన్ను ఘనపరిచి నా ఆస్తి అంతటిలో నిన్ను పాలి భాగస్తురాలిగా చేసుకొనుచున్నాను. ఓకే, ఇప్పుడు మాంగళ్య ధారణ జరుగుద్ది. అందరూ కూడా చప్పట్లు కొడదాం. పోయేవారేమో మ్యూజిక్ కానీ పాట కానీ చేయండి. దేహములో సర్వభాగముగా మనుగడలో సహచారిణిగా, దేహములో సర్వభాగముగా మనుగడలో సహచారిణిగా, నారిగా సహకారిగా నిర్మించినాడు దేవుడు. నారిగా సహకారిగా నిర్మించినాడు దేవుడు. వివాహమన్నది పవిత్రమైనది, కరుణైన దేవుడు ఏర్పరచినది. దేవుడు ఏర్పరచినది. ఒంటరిగా ఉన్న రాత్రి నిత్య నమ్మకమునకును స్థిరమైన ప్రేమకును సూచనగా ఈ ఉంగరమును నీకు ధరింపజేయుచున్నాను. మరియు నా శరీరముతో నిన్ను ఘనపరిచి నా ఆస్తి అంతటిలో నిన్ను పాలి భాగస్తునిగా చేసుకొనుచున్నాను. ఓకేనమ్మా, ఉంగరం పెట్టు. తర్వాత ఈ పెట్టిన తర్వాత ఒకరికి ఒకరు ముడి వేసుకునే బంధం, ఒకరంటే ఒకరికి ప్రేమానుబంధం, ఒకరికి ఒకరు ముడి వేసుకునే బంధం. ఇప్పుడు మీరిద్దరు కూడా దేవుడు జతపరిచిన వారిని ఎవ్వరును చివరికి మీరిద్దరు కూడా ఒకరికొకరు వేరై ఉండకూడదు. సమూయేల్ అదేవిధంగా సునీల వీరిద్దరు కూడా పరిశుద్ధ వివాహానికి సమ్మతించి ఆ సంగతి దేవుని సముఖమందును ఈ సంఘాల ఎదుటను బయలుపరిచి ఒకరికొకరు ప్రమాణం చేసి ఉంగరములు ఇచ్చిపుచ్చుకుంట వలను చేతులు కలుపుట వలను దానిని తెలిపినారు గనుక వీరిద్దరూ భార్యాభర్తలని ప్రభుత్వం వారు నాకు ఇచ్చిన అధికారమును బట్టి తండ్రి యొక్కయు కుమారుని యొక్కయు పరిశుద్ధాత్మ నామమును బట్టి వీరిద్దరూ భార్యాభర్తలని నేను ప్రకటిస్తున్నాను. ఆమేన్. కలవాలి హృదయాలు ఒకటై, పాడాలి నువ్వేలు మనునై. వాచి కూడా తీసుకొచ్చింది, అంటే తన భర్తకి ప్రజెంట్ చేయటానికి. కారణం ఏంటో తెలుసా? తన భర్తకి ఎప్పుడు కూడా టైం గుర్తు రావాలి. ఇంతకు ముందులాగా రాత్రి 10 గంటలకు వస్తానంటే కుదరదు. సాయంత్రం 5 ఇంట్లో ఉండాలి. అవునా? సో అమ్మా ఈ వాచ్ని కూడా నీ భర్తకి నువ్వు కట్టు. ఓకే, ఇక్కడ మెట్టెలు ఉన్నాయి. ఇది ఇప్పుడు కాదు, తర్వాత పెళ్లి కుమార్తె పెళ్లి కొడుకు తాలూకా
అక్క చెల్లెళ్ళు, అక్క కానీ చెల్లి కానీ ఎవరైనా ఉంటే తర్వాత అమ్మాయికి పెట్టించండి కాలుకి, ఓకేనా? అంటే మేము ఉంటున్నప్పుడు పెట్టించినా పర్వాలేదు, కానీ మీరు కాదు, మీ చెల్లి కానీ మీ అక్క కానీ ఎవరైనా ఉంటే. గుణవతి అయిన భార్య దొరుకుటారుందురా, గుణవతి అయిన భార్య దొరుకుటారుందురా. ఆమె మనసు వరకు ఏదో సాదా సీదాగా జరిగింది కదా, వీరిద్దరు ప్రమాణాలు చేశారు కదా ఒకరినొకరు ప్రేమించుకుంటున్నామని. వీరిద్దరి మధ్య ఒక పోటీ పెడదామా? పెడదామా? ఓకే, ఎవరినెవరు ఎక్కువ ప్రేమిస్తున్నారో చూద్దాం ఒకసారి. వీరిద్దరు కూడా, శామ్యూయలు, సునీల, మీరిద్దరు కూడా నన్ను జాగ్రత్తగా నా మాటలు వినాలి. ఓకే అమ్మా, ఇంకెవరు పెట్టుకోవాలి కూడా మీరిద్దరే చూసుకోవాలి. నేను 3 అంకెలు లెక్క పెడతాను, ఓకేనా? నేను 3 అంకెలు లెక్క పెడతాను. 3 అంకెలు లెక్క పెట్టిన తర్వాత ఎవరు ముందు వేస్తారో చూస్తాను, అందరూ చూస్తారు. ఓకే, వినండి జాగ్రత్తగా. 1 2 4. ఓకే ఓకే ఓకే, రైట్ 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 రైట్. 1 2 3. Tolong nama sinta malimtam. Ajar nami tele Samuel Sunila. Nami ayengan jangan tu aborto. శ్రీకాకుళం జిల్లా బూర్జ మండలం అల్లిపల్లిగూడ గ్రామ కాపురస్తులు మండంగి లేట్ సూరయ్య యొక్క కుమారుడు మండంగి సమయల్, శ్రీకాకుళం జిల్లా కొత్తూరు మండలం అడ్డాయిగూడ గ్రామ కాపురస్తులు నిమ్మక వెంకట్రావు యొక్క కుమార్తె సవర సునీల అనగా నిమ్మక సునీల, వీరిద్దరూ పరిశుద్ధ వివాహమునకు సమ్మతించి దేవుని ఎదుటను ఆయన సంఘం ఎదుటను దాని గూర్చి బహిరంగంగా తెలియజేసినందున ప్రభుత్వం వారు నాకు ఇచ్చిన అధికారమును బట్టి తండ్రి కుమార పరిశుద్ధాత్మ నామమున వీరు భార్యాభర్తలని ప్రకటించుచున్నాను. ఈ వివాహము నాచే వరుని స్వగృహం అల్లిపల్లిగూడలో 28/5/2025 తేదీన జరిగించబడింది. ఇది నా ద్వారా జరిగించబడిన 541వ వివాహం. Ini bawahnya komang penyirai tendang, jam tay, penyirai tendang yang tak pernah yang ni. Barang ni binasan doye, ori ani dindi kan dengan doye, kanasan nami ani nado angan nyang le
Ojindo ani na do nobling le kan bararan kan terasan kan barun kan aren kan daan kan gerinda kan nabi dong adongan yang larot pite. Kanasan nami anin etija goilarot pie. Kanasan dina jeneng den ani tandewan tajeng detin. Kanasan Brayam aman jeneng den tani online adong aman updele ore gudingle bararanam terasanam ani na dongan yang do ani itu je tiap goya dari jeneng den amam bakte ani apa nak tu lalengan takote do aman jeneng den mosil angat paseng paseng ayete ode wan to antanin tempa bayete kunayam lengan jeneng den wangan ayam ani dingte anayam iro jai kan jeneng den ani nado angan yang tikam la ya arute nambri aina dengan wala oblenga do ani nado angan dukile kainle absedong aman jeneng den rayam dangri online nado angan kainle nasan aman dong bangsale batang den tinarnam punyarnam kan renuk kunadong jeneng den nami aman aninji yang tikam le kan renuk kulingan bangsa aman ammetin ittiba kan renuk kunjang den dong nama gogole sen tiji agogo tamji pindo yang tikam namu bangsale delele uang pun ada guna seri lepang pakai pindo ongan nami onga barane tasane orang dindingnya atau apane gamle gamle be ambri aman kan ambri bangsa baran lemle apa joraya tandiknya telibirnya anga jekan ambri abirna royong nirjina dia yang mestinya nasendong ni budin le bain lenji kan sele tandiknya jerna baten do nami ada dong ni tija irtni ore ite jaina do mo lerapti deli jeneng den kan renuk kulengan aboy nemboran je ore barang-barang ji tene sitilengan sotkole den kan ambri aninji kan ambri datar pulilengan ani sotkole sampai gudeng baji ne praise lord ఇప్పుడు పెళ్లి అయిపోయింది దేవుడికి మహిమ కలుగును హల్లెలూయా ఇప్పుడు పెళ్లి కొడుకు తరపున వరుడు తరపున వచ్చిన ప్రతి బంధుమిత్రులు అందరికీ కృతజ్ఞతలు తెలియజేస్తున్నారండి కొట్టాలండి అందరూ నేను సమర్పిస్తున్నాను కేకేనా కేంబా Pokoknya jija pinlarak pilai tan sa taso di tinapit tay. ఈనాటిదో ఈ బంధం సమయంలో వివాహ కర్తగా వచ్చినటువంటి మిషనర్ అయ్య గారు వేసినట్టయితే పెళ్లి కొడుకు సమయం వేసి